여러분들. 일단은 샌디님이 블루팀이기 때문에 누가 질지는 저도 몰라요. 사실 둘이 거의 눈이 같은 수준이라 갖고 조금 괜찮을 것 같은 치열한 경쟁인 것 같습니다. 하필 먼저 시비를 거는 까추님의 제가 봤을 땐 까추님이 지금 곤약을 미리 세운 것 같거든요. 지금 찐대가 정확하게 지켜져 있어요. 그나마 네, 지켜져 있긴 합니다. 저는 감사합니다. 타이밍이 좋았습니다. 네, 일단은 우리 까추님의 근황을 보면 삐까추님은 현재 활은 갖고는 있어요. 하지만 샌디님이 저기서 피했기 때문에 정말 좋은 전략을 짠 것 같습니다. 맵 전체를 돌아서 가는데 까투님은 지금 중앙으로 가서 가까운 곳으로 가려는 것 같은데 샌디님이 그나마 금을 모든 기지에서 다 채집해가지고 가고 있는 것 같거든요. 갑옷이 참 화려해요 지금. 둘이 재능이 조금 비슷한 수준인가봐요. 근데 까추님이 좀 그거다. 흡열이 조금 많이 있는 그런 게 있네. 죄송합니다. 제가 지금 그런 병이 생긴 것 같아가지고 지금 1분 남았거든요. 침투할 수 있는 시간이 1분이 남았기 때문에 아직은 침투는 가능하진 않아도 가능할 것 같긴 한데 아직 침투가 안 됐네요. 여기서 마침 침투가 둘 중 한 명이 난다 결론이 나을 것 같은데 샌디님이 왜 자꾸 지는 것 같지? 도망쳐야 돼요. 샌디님이 진짜 둘이 결판이 안 난다? 그러면 진짜 망하는 거죠. 침투 시작이죠. 침투 시작이 됐기 때문에 지금 샌디님은 약간 불리해졌습니다. 상황이. 네, 바랄 것도 없는 순간이 됐기 때문에 정말 안타깝다고 생각이 듭니다. 네, 너무 빨리 끝났네요.